हेलो नमस्ते वेलकम टू माय चैनल तेलुगु संदडी एपिसोड भागंगा साई बाबा तुम्मिदि गुरुवाराल व्रतानिकि संबंधिंचिन मरिकोन्नि डौट्स सब्सक्राइबर्स अडिगिन वाटिकि नेनैते ई वीडियोलो क्लारिफिकेशन इस्तुन्नानंडि। सो चाला डौट्स अडुगुतुन्नारु अनि चेप्पानु कदा, सो ई वीडियोलो कूडा मरिकोन्निंटिनि पिक चेसुकोनि आंसर्स अयिते इव्वडं जरुगुतुंदि। सो फस्ट वन चूसुकुन्नट्लयिते मर्रिपि शेखर अडुगुतुन्नारु कलसम पेड़ते एप्पुडु तीयाली अंटुन्नारु। चूडंडी मन ई व्रतम चेसेटप्पुडु कलसम गानी पेट्टिनट्लयिते व्रतम गुरुवारं अयिपोतुंदि कदा, सो पूज उदयं चेसुकुन्ना सायंत्रं चेसुकुन्ना अयिन तर्वात ई कलसं तीसेसेवच्चंडि अदे रोजु। एंदुकंटे मनं एप्पुडैना अदे रोजु तीसेस्ते मनकि एटुवंटिवि नेक्स्ट चूडालनि अवसरं उंडदु। अंटे गुरुवारं अयिपोयिन तर्वात फर् एग्जांपुल् शुक्रवारं तीद्दाम्ला अनुकुंटे रोजु पट्टिंपुलु अलांटिवि कोन्नि उंटायि कदा, अटुवंटप्पुडु मनकि तीयडानिकि इब्बंदि रावच्चु। अंदुकनि चेप्पेसि व्रतं ए रोजैते अवुतुंदो ఏ పూజకైనా అలానే ఆ రోజే తీసేస్తే ఎటువంటి దోషము ఉండదు, అందుకని చెప్పేసి మీకు వీలున్నంత వరకు కూడా గురువారం నాడే తీసేసేయండి కలసం పెడితే। సో ఇన్ కేస్ తీయడానికి మొత్తం అన్ని తీయడానికి టైం లేదు అనుకోండి, కనీసం కదపటం అంటారు కదా, సో అలా అయినా కలిపేసి అంటే ఉన్న ప్లేస్ నుంచి కొద్దిగా జరిపేస్తే మనం తీసేసినట్లే నెక్స్ట్ మనకు వీలున్నప్పుడు వాటిని తీసేసుకోవచ్చు అన్నమాట। సో నెక్స్ట్ క్వశ్చన్ అడుగుతున్నారు భవానీ డి, हलो अंडी व्रतम चेसिनप्पुडु बुक एमैना चदवाला अंटुन्नारु। अवुनंडी खच्चितंगा चदवाली, ई तोम्मिदि गुरुवाराल व्रतम अनुंदि कदा, ई बुक अयिते अन्नी पूजा स्टोर्स ललो अवेलबल गा उंटुंदि। सो बुक स्टोर्स लो कूडा मेबी उंडोच्चु, अयिते ई बुक अंता चदवाल्सिन अवसरं उंडदु, कंपलसरी अयिते पूजा विधानम नेक्स्ट व्रत कदा चदवाली। नेक्स्ट इंका मन की नियमालु तेलुसुकोवाली अनुकुंटे ई बुक अनेदी मिगिलिनवि कूडा चदुवुकोवच्चु अन्नमाट, इंका हारति बाबाकि संबंधिंचिनवन्नी कूडा इंदुलो उंटायि। सो चदवाल्सिनवि अयिते अवि उंटायंडि। 9 गुरुवाराल व्रतम अंटे इच्चेस्तारु 15 रूपायलु मात्रमे उंटुंदि, सो ई बुक अयिते उंडालन्नमाट कंपलसरी। नेक्स्ट क्वेश्चन वच्चेसि वेंकट्रा र्याली अडुगुतुन्नारु, मैडम नमस्ते। नमस्ते अंडि, येलो कलर क्लॉथ वेस्तां कदा पीट मीद प्रति वारं अदे वेसेयोच्चुगा पूज अय्याक तीसेसि अंटुन्नारु। आ वेसुकोवच्चंडि, मनं इप्पुडु बाबा गारी व्रतं चेस्तुन्नप्पुडु ఏదైనా ఆసనం వేసేసి ఆసనం పైన yellow color క్లాత్ వేస్తాం కదా, ఆ క్లాత్ అనేది గురువారం నాడు పూజ అయిపోయిన తర్వాత తీసేసి మరలా నెక్స్ట్ గురువారం కూడా వేసుకోవచ్చు, కొత్తది ఉండాలనే రూల్ ఏమీ లేదన్నమాట। ఇంకేస్ ఎవరకైనా కావాలనుకుంటే ఈ వారం వ్రతం అయ్యాక దాని శుభ్రం చేసుకొని మరలా నెక్స్ట్ వారానికి వాడుకోవచ్చు అన్నమాట। నెక్స్ట్ క్వశ్చన్ అడుగుతున్నారు భార్గవ గుట్టుల, సాయిబాబా పూజ సెపరేట్ గా పెట్టాలా అండి లేకపోతే పూజ చేసే పూజా మందిరంలో చేసుకోవచ్చా అంటున్నారు। సో మనకి ఎలా కన్వీనియెంట్ గా ఉంటా అలా చేసుకోవొచ్చండి, వీలున్న వారైతే సెపరేట్ గా బాబా విగ్రహానికి లేదు అంటే పటానికి ఆసనం వేసి ఆసనం పైన yellow క్లాత్ వేసి సెపరేట్ గా పెట్టుకుంటే మంచిది। सो अंदर की वीलू उ कदा, वीलू लेन पूजा मंदर में मन को आसन वेयटा की वीलगा प्लेस पूजा मंदर में आसन वेसकोनी। सो पेदपीट मन प्लेस लेकिन चिन्ह चिन्ह आसना चाल अवेलबल उठाई पूजा स्टोर्स अवेलबल उ चिना आसना। सो अदे आसनमईते पूजा मंदर में मन वेसा की वीलगा उ अड़ने आसन वेसे యాజ్ యూజువల్ గా yellow క్లాత్ వేసేసి సాయిబాబా పటం లేదు అంటే విగ్రహాన్ని పెట్టి మనం చేసుకోవచ్చు అన్నమాట। ఇంకా ఆసనం వేయడానికి కూడా మరీ కుదరకపోతే కనీసం yellow క్లాత్ అయినా వేసేసి దానిపైన సాయిబాబా విగ్రహాన్ని పెట్టి మనం ఈ వ్రతం అనేది చేసుకోవచ్చు। ఈ విధంగా మనకి వీలుని బట్టి సెపరేట్ గా గాని లేదు అంటే పూజా మందిరంలో అయినా సరే చేసుకోవచ్చు అన్నమాట। सो इप्पुडु नेक्स्ट क्वेश्चन अडुगुतुन्नारु नागलक्ष्मी पलशेट्टी अडुगुतुन्नारु, हलो अंडी अंटुन्नारु, हाय अंडी उपवासं लेने रोजु नॉन वेज तिनवच्चा लेकपोते 9 वारालु नॉन वेज तिनकूडदा प्लीज रिप्लाई इव्वंडी थैंक यू अंटुन्नारु।
ఉపవాసం ఈ రెండు సెపరేట్ అండి సో నాన్ వెజ్ అయితే ఈ 9 వారాలు వ్రతం చేస్తాం కదా అంటే 9 వారాలు మీన్స్ అంటే ఏ రోజు అయితే వ్రతం చేస్తామో ఆ రోజు 9 గురువారాలు ఈ నాన్ వెజ్ తినకుండా ఉంటే సరిపోతుందన్నమాట వారం పాటు ఉండాల్సిన అవసరం లేదు ఏ రోజు అయితే మనం వ్రతం చేస్తామో ఆ రోజు తినకూడదు ఇంకా ఉపవాసానికి వస్తే ఎవరి శక్తి మేరకు వాళ్ళు పూర్తి ఉపవాసం చేయవచ్చు లేదు అంటే ఫ్రూట్స్ తినొచ్చు లేదంటే ఒక పూట భోజనం చేసి ఒక పూట టిఫిన్ అలా రకరకాలుగా ఎవరి అంటే మన శక్తి ఉంటుంది కదా ఆరోగ్యాన్ని కూడా చూసుకొని దాన్ని బట్టి మనం ఉపవాసం అయితే చేసుకోవచ్చు పార్టిక్యులర్ గా నియమ నిబంధనలు ఏమీ లేవు ఉపవాసం కంపల్సరీ చేయాలని ఎందుకంటే ఈ సాయిబాబా పూజకు సంబంధించి ముఖ్యంగా మనం ఖాళీ కడుపుతో భక్తి శ్రద్ధలు లేకుండా చేసే బదులు కడుపు నిండా భోంచేసి భక్తి శ్రద్ధలతో పూజ చేస్తే మనకి మంచి ఫలితం వస్తుందన్నమాట సో అందుకని ఎవరు ఎలా చేయగలిగితే అలా చేసుకొని ఈ నాన్ వెజ్ మాత్రం తినొద్దండి ఈ వారం అయితే చేస్తాము అలా 9 వారాలు నాన్ వెజ్ అయితే తినొద్దు నెక్స్ట్ క్వశ్చన్ అడుగుతున్నారు సుజి పిఏపి అడుగుతున్నారు సో నైట్ ఏం తినాలి అంటున్నారు సో ఇందా క్వశ్చన్ కూడా కొద్దిగా రిలేట్ అయి ఉంటుంది ఇది సో నైట్ అంటే మనకి ఉదయం పూట లేదు అంటే ఈవినింగ్ టైంలో పూజ అయితే అయిపోతుంది సో యాజ్ యూజువల్ గా మనం ఎప్పుడు రొటీన్ గా ఏం తింటామో అది తినొచ్చు అన్నమాట సో ఇంకేస్ అలా కాకుండా ఇంత మనం ఈ వ్రతం చేస్తున్నాం కదా ఈ 9 వారాలే పాటిద్దాం అనుకుంటే నైట్ పూట టిఫిన్ చేయొచ్చు లేదు అంటే ఫ్రూట్స్ తీసుకోవచ్చు లేదంటే ఏమీ తినకుండా కూడా ఉండొచ్చు ఇది మన ఇష్టం పర్టికులర్ గా నియమ నిబంధనలు ఏవి లేవు ఉదయం పూటే మన వ్రతం అంతా అయిపోతుంది కనుక మనం ఎప్పుడు ఏ విధంగా అయితే ఉంటామో అలా కూడా ఉండొచ్చు అన్నమాట ఇది కూడా మన ఆరోగ్యాన్ని చూసుకొని మనం చేసుకోవచ్చు అన్నమాట సో ఈ విధంగా ఈ క్వశ్చన్స్ కి అయితే ఈ ఎపిసోడ్ లో నేను రిప్లై ఇచ్చాను ఇంకా చాలా క్వశ్చన్స్ అడుగుతున్నారు సో ఫ్రెండ్స్ ఇంకా ఏమైనా డౌట్స్ ఉంటే కింద ఉన్న కమెంట్ సెక్షన్ లో తెలియజేయండి ఫ్రెండ్స్ నేను వీలున్నంత వరకు కూడా క్లారిఫై చేయడానికి ట్రై చేస్తాను ఇంకా నా 9 గురువారాల వ్రతం యొక్క లింక్ కూడా ఈ వీడియో డిస్క్రిప్షన్ లో ఇస్తున్నాను నెక్స్ట్ ఇంకా ముందు కూడా ఒక ఎపిసోడ్ చేశాను అన్నమాట ఈ క్వశ్చన్స్ కి క్లారిఫికేషన్ ఇచ్చే వీడియో ఇంకొక చేశాను ఆ వీడియో లింక్ కూడా డిస్క్రిప్షన్ లో ఇస్తున్నాను సో ఇంకెవరైనా ఆ రెండు వీడియో చూడనట్లయితే ఒకసారి ఈ వీడియో చూసాక డిస్క్రిప్షన్ బాక్స్ లో లింక్ క్లిక్ చేసి ఆ వీడియోస్ కూడా చూసేయండి ఫ్రెండ్స్ ఇంకా ఏమైనా డౌట్స్ ఉంటే అడుగుతా ఉండండి ఫస్ట్ అయితే నా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్ సబ్స్క్రైబ్ చేసుకున్న తర్వాత పక్కనే ఉన్న బెల్ ఐకాన్ ఉంటుంది కదా బెల్ ఐకాన్ ని క్లిక్ చేసి ఆల్ అనే ఆప్షన్ లో పెట్టుకున్నట్లయితే నా నోటిఫికేషన్స్ అనేవి మీకు రెగ్యులర్ గా వచ్చేస్తా ఉంటాయి నేను వీడియో పెట్టినప్పుడు అన్నమాట ఓకేనా ఫ్రెండ్స్ థ్యాంక్ యూ ఫర్ వాచింగ్ నమస్తే